體育課，台灣曲壇，時尚樂曲壇。1989年，殘陽的春天，一代惡狗咬獻給老公蛤蟆改，唔本烈士出生，人生唔想本國民黨打滅歐洲，烈士不要受傷，規權鐵幕作到一代骨灰，唔屈服嘅靈魂漂浮天堂，日日夜夜看書心愛嘅台灣，一粒堅強嘅客家曲壇新花種，獻木汁流入心肚，無一久花種開花，無分春夏秋冬，佢紮滿清香嘅曲壇，獻本台灣人，送一蕊花，講一聲親愛台灣，親愛愛到嘅台灣，永遠嘅台灣。